สวัสดีพี่น้องจ้า สวัสดีสุผู้สุคนจ้า พบกับสาวเดือนซวบแซ่บพี่น้องจ้า พบมาพ้อกันเช่นเคยค่ะ มื้อนี้สาวเดือนตำถาดค่ะพี่น้อง ตำถาดเครื่องเน้นๆ เลยจ้า อลังการงานสร้างข่อยพี่น้อง มีไข่ ไข่ลิโก บ่แม่นจ้ะ ไข่เยี่ยวม้าเนาะค่ะเนาะ มีหมูยอ อันนี้มีแซลมอนค่ะ แล้วก็แคบหมูเนาะค่ะเนาะ แล้วก็อันนี้ขนมจีนเด้อค่ะเด้อ จั่งบ่ขาวค่ะ เอาดอกไม้ใส่ ตำบักหุ่งค่ะ ตำบักหุ่งธรรมดาค่ะ ตำถาด แบบปลาร้าแบบนัวคือเก่าค่ะ น้ำปลาแดกข่อยนัวคือเก่าพี่น้องเอ้ย ซิมเบิ่งก่อนค่ะพี่น้อง จวดค่ะ ผักขาค่ะพี่น้อง ผักขา มีถั่วพูแล้วค่ะเนาะ มีผักบุ้งค่ะ ผักหนอก มีส่ำนี้ล่ะจ้า ผัก ได้มาแต่ร้านไทยค่ะพี่น้อง ใส่ตะกร้าอย่างสวยงามเลยพี่น้อง กาใหญ่ๆ เลยค่ะ มักกินผักเนาะค่ะเนาะ มาบัดพี่น้องจ้า ก่อนสิลงมือซวบ สาวเดือนก็ฝากกดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจให้เด้อจ้าเด้อ กดกระดิ่งแจ้งเตือนนำจ้ะ จั่งบ่พลาดคลิปใหม่ๆ ของสาวเดือนค่ะพี่น้อง มาจ้ะพี่น้อง มาค่ะ ค่ะ แต่ว่าน้ำลายแตก เอาแซลมอนก่อนเลยจ้ะ มากินกับส้มตำพี่น้อง มันแซ่บหลาย มา มีใหญ่ลูกเดียว ครับ จวดอีกแล้วพี่น้อง จวดจาดฟาดบึ้มคือว่าจ้ะ เนาะ ผักขามันเหม็นบ่ คัก หมดเอาจ้ะ ช่วงสปริงดอกไม้หลายจ้ะ บ่ได้ทำลายธรรมชาติเด้อจ้ะเด้อ นะคะ หมูยอ กับหมู แบบ นั่งกินอยู่ข้างเฮือนพุ่นน่ะ มื้อนี้คนน้อยไปโรงเรียนจ้ะ มาเลย มาจวดจาดเนาะค่ะเนาะ แล้วก็ผักหน่อกับตำลึง จัดแล้วจ้ะ เอามือ ทำยังไงล่ะจ๊ะ จังหน่อย ไข่ลิโก ไข่เยี่ยวม้าพี่น้อง กินกับตำบักหุ่งแซ่บค่ะ หนังท้อง หนังท้องปลาแซลมอน มักค่ะ มันๆ จับหลาย ผักขาเนี่ย ยอด แซ่บ คำเดียวสั้นๆ แซ่บหลาย ขอบคุณ ทำยังไง มันแซ่บ มันแซ่บอะ เจ็บคอไปหน่อย แก้เจ็บคอ แก้เจ็บคออย่างดีอะ ตัวผู้ ก็แบบ วันนี้อยู่บ้านคนเดียวพี่น้องจ๋า ว่าไปทำงาน ลูกไปโรงเรียนค่ะ แซ่บ แซ่บนะ น้ำส้มตำนวลนัวค่ะ แซลมอนแบบหวานจ้วยจ้วยเลย คำใหญ่จ้ะพี่น้อง สุดปานเจ้าหญิงเนาะพี่น้อง มานั่งจกปลาแดก แซ่บหลาย แซ่บคือเก่า หาผักหน่อเลย แซ่บปะจ้ะ ส้มตำกับผักหน่อ ลองเบิ่งพี่น้อง นะคะ ผัวฝรั่งถามว่า ไข่หยังคือดำๆ เนาะ เขาเลยบอกว่า ไข่ลิโกว่าซั่นจ้ะ แซ่บมากเนาะ แซ่บหลาย อร่อย เข้ากันหลายเนาะค่ะเนาะ กับผักขามเหม็นๆ เนาะพี่น้อง ก็แซ่บหลายจ้ะ บ่ได้กินโดนมันจ้ะ ตำบักหุ่งแบบตำบักหุ่งธรรมดาบ้านๆ มันเลยจ้ะ เดี๋ยวเตรียมบักนาวแบบ หมูยอแบบ สิน้อยใจเนาะค่ะ กินให้ครบเนาะค่ะเนาะ คำน้อยๆ มันบ่สะใจค่ะ ซบเอาซบ หน้าร้อนแล้วพี่น้อง แมงวันหลาย ข้าวปุ้นพี่น้อง กินมันสิน้อยใจนะคะเนาะ กินมันครบทุกอย่าง ตำถาดมันใส่หลายๆ อย่าง มันแซ่บเลยจ้ะ มีกุ้งเต้นเนาะพี่น้องเนาะ เออ แบบ เข้ากระดูกเลยค่ะ เพราะว่ามีแต่เขาแต่ปลาเนี่ย กับตำบักหุ่งแซ่บค่ะ ไข่เยี่ยวม้า ไข่เยี่ยวม้า ส้มตำแซ่บค่ะ คำใหญ่ แดดมันแรง แดดจ้าเลยจ้ะ ผัวข่อยเหม็น ไข่เยี่ยวม้าสองหน่วยเนาะ จุกเลย 20 หน่วยพอดีกินค่ะ 30 หน่วยวะ เผ็ดคักเลยค่ะ มันก็เอิ้นผักหอมเปียเนาะ คนไทยก็เอิ้นผักชีใบเลื่อยแล้วเนาะ ดอกไม้มันสวยอะ อร่อยมาก ย้านเจ้าของเป็นโควิดอยู่ พี่น้องจ้า แซ่บ ใส่ปูเค็ม มาจ้ะพี่น้อง ครับ มาพี่น้อง แซ่บหลาย หมูยอค่ะ อันสุดท้ายพี่น้อง อิ่มแล้วค่ะ บ๊ายบาย เอาให้เบิดจ้ะ มันเบิดจ้ะ ผักขาว เอาออกแล้ว แซ่บหลาย เอาเลยจ้ะพี่น้องจ้ะ แซ่บแซ่บจ้ะ แซ่บอีหลีจ้ะ แซ่บคักแซ่บแน่พี่น้อง เบิดค่ะ เหลือแต่บักเปี้ยงบักนาว บักพริก บักเขือเทศหน่อยหนึ่งค่ะ บักถั่ว อิ่มจนจุกเลยค่ะ ถาดใหญ่ๆ สิค่ะ แซ่บหลายค่ะ ผักขากะเบิดพี่น้อง อันนี้จะไปใส่ตู้ไว้ค่ะ กับลาบกับก้อยเนาะค่ะเนาะ ครับ อันออกไหมค่ะเนาะ กับป่นเนาะค่ะเนาะ เผ็ดหลายพี่น้อง ทั้งเผ็ดทั้งแซ่บล่ะจ้ะ มันจั่งอันสุดยอดเนาะค่ะเนาะ มักคลิปนี้ของสาวเดือนเนาะค่ะเนาะ ก็ฝากกดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจให้ได้มีแฮงเฮ็ดคลิปเด้อจ้าเด้อ กดกระดิ่งแจ้งเตือนไว้นำจ้า จั่งบ่พลาดคลิปใหม่ๆ เนาะค่ะเนาะ ขอบคุณทุกการรับชมเด้อค่ะเด้อ สาวเดือนไปแล้วจ้า พบกันคลิปหน้าพี่น้องจ้า สวัสดีจ้า